చూడండి పిల్లల మొహంలో ఈ సంతోషం. ఎంత డబ్బు ఖర్చు పెట్టినా ఇలా సంతోషంగా చూడలేము కదా. సో వాళ్ళ కోసం సంతోషపడతారనే ఫిషింగ్ వాళ్ళ కోసం చేశాను. చూడండి ఫ్రెండ్స్, అన్ని ఈరోజు ఫిషెస్ అన్నీ మన అనాథాశ్రమంలో పిల్లలకి ఇస్తున్నాము. పిల్లలకి సంతోషంగా తింటారని. ఓకే, మళ్ళీ తెచ్చినా ఉన్న చేపలు దండిగా వేసాను. మంచివి మంచిగా తెచ్చినావు. అన్నీ మీకోసమే, నాకు ఒక్కటి కూడా అవసరం లేదు. అన్నీ ఫ్రెష్ వేలే, ఇంకా బతికే ఉన్నా. నన్ను ఆడబెట్టిపోనన్నా, తీసుకో ఆడబెట్టు కొద్దిగా. ఈడ అట్లా కదా, ఆడబెట్టు, కింద పెట్టు. అన్నీ బయటికి తీసి అన్నీ ఒక్కొక్కటి పెట్టుకో లైన్గా. గిన్నె తేపోరా, గిన్నె అన్నీ బతికినాయి. బాబు అన్నీ బతికే ఉన్నాయి ఫ్రెష్గా. ఇప్పుడే ఇంకా పట్టుకొచ్చిన బాబు, ఇప్పుడే ఫ్రెష్గా. మీరు తింటే సంతోషపడితే నేను సంతోషపడినట్లా. అన్నీ కదులుతున్నాయి ఇలా, ఏం భయ. చూడండి ఫ్రెండ్స్, అన్ని ఈరోజు ఫిషెస్ అన్నీ మన అనాథాశ్రమంలో పిల్లలకి ఇస్తున్నాము. పిల్లలకి సంతోషంగా తింటారని. ఓకే, ఇంకా బతుకునే నీళ్ళలో వేస్తే బతుకుతే అయిపోండి. అన్నీ కదులుతున్నాయి, దీక్షలు వేసుకో, ఆడేసుకో. ఇంకా అన్నీ బతికినాయి, ఇప్పుడే పట్టుకొచ్చిన ఫ్రెష్గా. అన్నీ బతికే ఉంటాయి దాంట్లోకి. అది చాలా స్ట్రాంగ్ చేప అది. అబ్బా, అసలు అల్లాడిస్తుంది పట్టుకున్నప్పుడు. పెట్టి దాంట్లో పెట్టి. ముళ్ళు గుచ్చుకుంటుంది రా అది. నాన్న కుచ్చుకుంటుంది నాన్న, వాళ్ళు వేస్తారులే. సండే రోజు మంచిగా చేపల పులుసు తినండి. మా అబ్బాయి వాడు ఇంకా చాలా హుషారు వాడు. ఏది నాన్న? నమస్తే అమ్మ. నెక్స్ట్ కూడా మీకోసమే నెక్స్ట్ తెస్తాను. అన్నీ ఫ్రెష్గా ఉన్నాయి. ఓకే, అంతేనా ఉండేది అనాథాశ్రమంలో? చూడండి ఫ్రెండ్స్, మనం ఈరోజు అన్ని ఫిషెస్ అన్ని అనాథాశ్రమంలో ఇవ్వడం జరిగింది. వాళ్ళ కోసం ఫిషింగ్ చేశాను ఈరోజు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు లక్కీ ఫిషింగ్ బ్లాగ్స్. ఈరోజు ఫిషింగ్కి వచ్చాను. లాస్ట్ వీక్ కుదరలేదు, 15 days అయింది ఫిషింగ్ చేయక. చూద్దాం, మన పాత లొకేషన్కి వచ్చాను. ఇక్కడ ఒక 3 times వచ్చాను, 3 times కూడా ఫెయిల్ కాలేదు. చూద్దాం మళ్ళీ. ఈరోజు ఫిషెస్ ఎన్ని పడితే అన్నీ కూడా మన అనాథ పిల్ల ఆశ్రమంలో ఇద్దాం అనుకున్నాను. సో సక్సెస్ కావాలని కోరుకుంటున్నాను. చూద్దాం, పిల్లలు బాగా సంతోషంగా తింటారు ఇస్తే వాళ్ళకి. ఓకే, థ్యాంక్ యూ. బయట వచ్చి అదే బయటే మీకు వీడియో పెట్టాను కదా, ఆల్రెడీ వీడియో ఉంది, లింక్ మన ఛానల్లో చూడండి. చూద్దాం మరి. థ్యాంక్ యూ.
చూడండి బయట ఫ్రెష్గా కలుపుతున్నాను ఈరోజు, ముందే కలిపి పెట్టలేదు, ఫ్రెష్గా ఆడుతాను. కొద్ది గుడ్డు వేసాను, చూపించలేదు. ఎగ్, బెల్లం నీళ్ళు, పిండి మిక్సింగ్ సేమ్ మిక్స్ ఇంత మన బయట. అరటిపండు పాస్ చేయను. చూడండి ఇప్పుడు ఫ్రెష్గా కలుపుతున్నా. ఈరోజు సక్సెస్ అవుతుందో లేదో. ఇది వచ్చి నా స్లిప్పర్ది ఇట్లా పెట్టుకున్నాను. రెడీమేడ్ పాపప్ బాల్స్ వాడితే పోతాయి అవి, సో అందుకని ఇట్లా స్లిప్పర్స్ వాడతాను నేను. పైన కూర్చోండి. ఈ దానికి ఇడే బలం ఉండేది కదా, కరెక్ట్ ఇడే పడుతుంది. చేపని బాగా ఏంటి కింద రాళ్ళల్లో ఇరికి చత్యాల జల్జీ మళ్ళీ వస్తుంది. ఏం కాదులే, ఏం సిక్కుపడదు. మర్నాడు వచ్చేది ఇదే చేప. ఇది నువ్వు డబ్బా వదిలేసే, దాన్ని వదిలేసే, నేను ఫ్రీ వదిలే. ఆ కొండి దీనికి తగులుతుంది. పోను పోను అది పోను. ఎక్కేసారు, ఏం కావాలి, ఎగ్గి పెరికెళ్ళా, పెరికే ఏం కావాలి, పెరికే లేదు రాకుండా. అది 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 ఆడ ఇరిపోయింది. అది ఇది పోయి కింది పోయి ఇంకా ఆపోజిట్ పడి ఉంటుంది. అదే అట్లా ఉంటుంది చూడు మన పని అంతా. చూడండి ఫిష్ అక్కడ ఇంకో ఫీడర్కి తగిలేసేసింది. ఫీడర్ ఇంకో ఫిష్ పడి అది తీసుకెళ్ళి అక్కడ కంపలో చుట్టేసింది లాస్ట్లో. సో దానివల్ల ఇది దానికి తట్టుకొని రావడం లేదు బయటికి. లేదు అది ఆ వైర్ తట్టుకొని దాన్ని టైట్ రాదు, లేరు అట్లా. చూడండి ఒక ఫీడర్ వచ్చి అక్కడ లాస్ట్లో కంపలో ఇరుక్కుపోయింది. మన పాపం మన దగ్గర మన ఫ్రెండ్తో పాటు వచ్చిన వ్యక్తి నీళ్ళలో దిగి తీసుకొస్తా అన్నాడు పోయి. ఈ ఫిష్ వచ్చి ఇంకో ఫీడర్కి తగిలింది. ఆ ఫీడర్ వచ్చి అక్కడ లోపల కంపలో పెట్టేసింది. ఇంకో ఫిష్ పడిపోయి రెండు ఇరుక్కోవడం వల్ల తీయలేకపోయినాము. పాపం మొత్తం చూడండి చాలా కష్టపడుతూ లోపలికి వెళ్తూ ఉన్నాడు తీసుకురావడానికి. సో పాపం లాస్ట్ వరకు వెళ్ళి దాన్ని తప్పించి తీసుకొని వస్తున్నాడు నిదానంగా. దాన్ని పడి ఇగ్గుపోయినట్లుంది. దాని పెరుగు ఊకే పట్టి లాగేకి ఎట్లా నూరా నూరా పెరికేసి నాన్న వీడియో తిన్నా రా ఇటుగా దగ్గర అది పెరుకు వీడు వచ్చి నిలబడి పెరుకు దాన్ని పెరుకు అది పోతే పోయే ఉంటే ఉండదు ఆ పక్క అది పెరుకు ఒక్క నిమిషం ఉండదు. వైర్ తీసుకో, వైర్ తగులుతుంది చూడు, ఆ వైర్ పట్టి పెరికేసి టైట్ ఉండేది కట్టిల్లా చేయి పోతుంది నిదానంగా. అదే అదే చూడు, చేయి పోతుంది, అదే చూడు పోతుంది. దాన్ని గిక్కురాను, ఆ వైర్ నీకు గిక్కురా. ఆ వైర్ ఎక్కితే ఇది వస్తుంది, చేప ఇది వస్తుంది. చేయి తెగుతుంది నిదానము.
అది లూజ్ కట్టేళ్ళనా ఏమన్నా కట్టి కూర్చుంటావా పుల్లకు అయిపోతుందేమో. నా నువ్వు రానా అట్లా ఏయ్ నువ్వు వీడియో తీస్తున్నా సార్ నువ్వు ఏం పట్టకలేగా ఏం ఆడ పట్టుకున్నాడు ఏం చేదేవుతుంది నువ్వు నిదానం కట్టే చుట్టు ఆ పక్క కట్టెకి చుట్టుకొని ఇగో వచ్చే ఏట తట్టుకుందిరా నువ్వు ఎక్కడేసినావు ఇంతకు ఫీడర్లు ఎట్లా దానికి కూడా పడినట్లుంది కరెక్ట్ టైంకి అది పడినట్లుంది అంటే మీరు అందుకే పోయి కంపకు చుట్టింది దానికి వెళ్ళండి ఫస్ట్ బాగా వచ్చా. అది ఇది రెండు పడినట్టున్నది. చుట్టేసింటే అది ఎక్కడ పోతుంది నీకు? వచ్చింది ఐడ్స్ లేదు నువ్వు సలిడ్స్ నువ్వు లూజ్ ఇడుసు లేదు నువ్వు వీడేది వీడు లారికాలు చూసుకుంటాడు ఇంకైపోతే మా నువ్వు సన్న ఇంకోటి తీ అది కూడా పడినదన్నా. అది పడి పోయింది. దానికి కూడా పడింది వీడి వరకు వచ్చింది అది. చూడండి ఫ్రెండ్స్ చాలా సతాయిచ్చింది అది. ఇంకో దానికి జుట్టేసింది. ఒక కేజీ ఉంటుంది. థ్యాంక్ యూ. అమ్మయ్యా కరెక్ట్ కూర్చోండి లేదా బయటకి కూర్చోండి బాగా కూర్చోండి పోదులే నోట్లో కూర్చోండి తిన్నా వీడియో తిన్నాను బాగా చేప కనపడతలేదు బాగా. ఇది గుచ్చా పిండి చికెన్ తీతి పోదులే సాడే సార్ లోపల పోతే మళ్ళీ ఎప్పుడు వస్తుంది నీకు? కొట్టు తీ వీడియోనా కింద కలిపిన పిండి ఎంత పట్టక ఇదే మంచి మొక్కజొన్న పిండి తెచ్చినాడు. ఇదే ఎలా నడుస్తుంది? habis రెండు కొన్నిలు ఉన్నాయి. వీడియో తీసుకుంటే అట్లా కింద కొట్టినానా? వీడియో ఆప్ చేయి. ఇంకోటి తీసుకొచ్చింది. తీసుకొచ్చింది
అదే లాగి దారం నిన్న ఏం చేసినా రోపు రోపులేనా రోపులే తీస్తున్నా ఆన్ చేసినావా రోపు ఇదే రోపు మిరిగలు అంటే ఏందో అదే బంగారు తీగ అంటారు మీరు బంగారు అది కాదు పైకి లేచి నిలబడినా వీటి లేదా గుంజుతా ఉంది మళ్ళీ ఊడిపోతే కష్టం అందుకే తన గుంజకి వచ్చేదిలే నేను మొన్న మంచి నేను తప్పించిన బంగారు తీగ అంటారు ఇందాక అనుకుంటే అదే పర్లేదండి అదే పడింది వెనక్కి పోరాను ఇక్కడ బాగా కనపడడం లేదు నేను అందుకు ముందుకు వచ్చిన మధ్యలో చూస్తావు బంగారు తీగ ఎన్నికి పోరా నీళ్ళ జారుతావు నువ్వు సెల్లి జారిపడుతుంది ఎన్నికి పో ఆడిపో పిల్ల కాదా సైడ్ కూసేయండి రోపు రోపా కాదు మిరగలు బంగారు ఎత్తి ఎట్లా విడే ఎక్కడ తలుపుకోండి పోదులేదు రెండు తలుపుకున్నా ఎక్కడ పోతుంది అది మిరగల్ అబ్బాబ్బాబ్బా ఏం తనకలాడుతుంది ఫుల్ పవర్ఫుల్ అయిన అమ్మ ఇది మిరగల్ బంగారు తీగ ఓ రెండు కూర్చున్నాయి లేకపోతే ఆడి రెండు కూర్చున్నాయి మరి చూడండి ఎక్స్టెంట్ రెండు కూర్చున్నాయి నువ్వు దూరం వస్తే మీ నాయన పడతాడు సెల్ తీసుకున్నా కొంచెం సెల్ అట్లే ఇక్కడైనా ఇట్లా కట్టా చూడు बहुत अच्छा है మిర్గల్ చూడండి ఫ్రెండ్స్ మిర్గల్ చాలా స్ట్రాంగ్ ఎండ ఎక్కువ ఉంది ఎండ ఇట్లా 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 రావాలా కొంచెం ఏయ్ చేతి గుచ్చుకున్నా లాడిస్తుంది అట్లే దాంట్లో కింద కొట్టిన ఫొటోస్ వచ్చి ఆ కింద కేజీ పైన ఉంటుంది సరి కూసలే నిదానంగా తింటాం చేపని తిన బాగా లేదు మంచి పెద్దదే పడింది ఫస్ట్ ఎక్కినప్పుడు పెట్టినా లేదు పెద్దదే పడింది నిదానంగా అది అవునా ఎక్కింది చేప బర్రని ఎక్కితే నేను విడిచిపెడితే దా రూపే నిదానం నిదానం వదులు సరే కుసలా నిదానంగా వదులు చూడు ఫస్ట్ కొండి కుసేంది లేదు చూసుకో నిదానంగా పైన కుసేయింది నిదానంగా స్లో వదిలే రూపే కొండి పైన ఉంది కేజీ ఉంటుంది కేజీ ఈజీగా ఉంది అట్లా కనపడుతుంది అది అంతే కేజీ జరుగు మీరు దూరం అనండి వదిలేసి లేదు వస్తుంది కూర్చో వంగు ఉండు వద్దు కొండి తీయద్దు ఉండు కొద్దిగా వదిలేసి ఆడ పట్టుకోకూడదు చేపని
పోతుంది అట్లా. దాంట్లో చెలిమిలో పట్టుక చచ్చిపోతుంది. చచ్చిపోతే ఏం చేస్తాను. లేదు దీనికి పిండి పెట్టి వాడి దగ్గర వేసి చూడండి ఫ్రెండ్స్, ఈరోజు టోటల్ ఫిషింగ్ ఒక 4 రోపులు, ఒక మెరిగేలు, ఒక 5-6 జిలేబీలు ఉన్నాయి. సో అన్నీ అనాథాశ్రమంలో ఇస్తాము. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో ఫిషింగ్ ఫర్ ఆర్ఫన్స్.